నమస్కారం న్యూస్ కి స్వాగతం ముందుగా హెడ్లైన్స్ బతుకమ్మలో ఎన్నో ఆరోగ్య ప్రయోజనాలు ఉన్నాయన్న గవర్నర్ రాజ్భవన్ లో బతుకమ్మ వేడుకలను ప్రారంభించిన తమిళసై సౌందరరాజన్ నిజాంపేట మండలంలో బతుకమ్మ చీరలు పంపిణీ చేసిన ఎంపీపీ రాష్ట్రంలోని పేద మహిళలందరికీ చీరలు పంపిణీ చేయాలన్న సిద్ధిరాములు జైదేపూర్ మండలంలో మీసేవ నిర్వాహకులపై దాడి భూ దశరాల రుసుములో అవినీతి జరిగిందని ఆరోపణ తూప్రాన్ మండలం మల్కాపూర్లో బతుకమ్మ చీరలు పంపిణీ చేసిన సర్పంచ్ పేద ప్రజలకు సీఎం కేసీఆర్ అండగా నిలిచారన్న మహాదేవి నవీన్ బతుకమ్మల సంస్కృతి సాంప్రదాయాలతో పాటు ఎన్నో ఆరోగ్య ప్రయోజనాలు దాగి ఉన్నాయని గవర్నర్ తమిళసై సౌందరరాజన్ తెలిపారు. రాజ్భవన్లో రెండు రోజుల పాటు జరగనున్న బతుకమ్మ వేడుకలు ఘనంగా ప్రారంభమయ్యాయి. ఈ సందర్భంగా రాజ్భవన్ మహిళా ఉద్యోగులు సిబ్బందికి తమిళసై బతుకమ్మ చీరలు పంపిణీ చేశారు. బతుకమ్మ విశిష్టతను కొనియాడిన గవర్నర్ అమ్మవారి ఆశీర్వాదాలు ప్రజలందరిపై ఉండాలని ఆకాంక్షించారు. They may not select in a proper way. So after almost one year, I went to the shop and selected. This is something we all, as a family, we are celebrating it. And we are expecting that day every year after completing the Badukama, the next Badukama, we are all expecting. And this is really a very enjoyable moment for all of us. So we all together celebrate with all the team spirit only we are able to put forth all our duties. Simple procedures only. When he came here, he was telling, I was feeling blacked out, and my son, when he saw the pulse, it was only 33. And when he came and he told me to do some activities, like lowering your head and holding his hand like that. So I immediately thought I am reviewing from my fainting, and he told some magic in your hand. I told it's not magic in my hand. If you people you are telling you are like my Amma because he saved my second he gave me second life. రెండు దేశాల మధ్య ఓపెన్ బోర్డర్ ఉంటే బాధ్యత మరింత పెరుగుతుందని కేంద్ర హోంమంత్రి అమిత్ షా తెలిపారు. ప్రస్తుతం బీహార్ పర్యటనలో ఆయన ఉన్నారు. కిషన్ గంజ్ లో అభిపలు అభివృద్ది పనుల ప్రారంభోత్సవాల్లో ఆయన పాల్గొన్నారు. కిషన్ గంజ్ లో 5 బోర్డర్ చౌకీలను ఆయన ప్రారంభించారు. వ్యవస్థకి స్థితి మే భీ వో నాగరికో కా మదద్ కర్తే హై ఆపదా కే సమయ రాహత్ ఔర్ బచావ్ కే కామ్ మే భీ బహుత్ మహత్వపూర్ణ యోగదాన్ దేతే హై. और देश के लोकतंत्र की सुरक्षा के लिए जब जो चुनाव होते हैं चुनाव आयोग के तत्वाधान में निष्पक्ष हो इसके लिए भी हमारे सुरक्षा बल का बहुत बड़ा योगदान होता है. केंद्र में सरकार बनी है, हमने सुरक्षा बलों के जवानों के सीमा पर और उनके निवास दोनों जगह मतलब आपके और आपके परिवार के सुनिश्चितता के साथ निवास हो पाए इसके लिए एक समयबद्ध चरणबद्ध कार्यक्रम बनाया है. आज का जो लगभग 25 करोड़ की लागत से जो 5 चौकियों का लोकार्पण हो रहा है देश की सुरक्षा के लिए सीमा पर बहुत दिक्कतों वाले जीवन जीकर निकालते हैं उनकी सुविधाओं का ख्याल रखना एक भारत सरकार का कर्तव्य है और भारत सरकार ने इसको करना. టీఆర్ఎస్ ప్రభుత్వం పరిశ్రమలను నిర్లక్ష్యం చేస్తుందని కేంద్ర మంత్రి బిఎల్ వర్మ అన్నారు. కాకతీయ మెగా టెక్స్టైల్ పార్కు ద్వారా వేల ఉద్యోగాలు కల్పిస్తామని తెలంగాణ ప్రభుత్వం పట్టించుకోవటం లేదని మండిపడ్డారు. ఒక పరిశ్రమలే కాదు, తెలంగాణ సర్కార్ అన్ని రంగాలను నిర్లక్ష్యం చేస్తుందని ఆరోపించారు. మండికొండ వీవర్ సొసైటీ సభ్యులు విన్నవించిన సమస్యలను పరిష్కరించేందుకు చర్యలు తీసుకుంటామని బిఎల్ వర్మ హామీ ఇచ్చారు. హం 22,000 को डायरेक्ट एम्प्लॉयमेंट देंगे, 44,000 को इनडायरेक्ट एम्प्लॉयमेंट देंगे, लेकिन क्या कुछ हुआ है? क्या कुछ नहीं हुआ है. लेकिन भारत सरकार के माध्यम से
आज हम कह सकते हैं एमएसएमई के द्वारा यहां पर अब तक 100 यूनिट्स काम कर रहे हैं, 3000 लोग इसमें रोजगार पा रहे हैं, एम्प्लॉयमेंट पा रहे हैं। तब मैं कह सकता हूं सम्मान्य साथियों, क्वाबटुब के क्षेत्र में माननीय अमित भाई शाह ने जिस तरह से लगातार क्वाबटुब को अलग आगे बढ़ाने का काम किया है, हम पेक्स में रजिस्ट्रेशन कराकर पेक्स को बहुउद्देशीय जीवन तिकाई बनाकर उसको मॉडल वायलॉज के द्वारा हम उसमें कोई भी काम करेंगे। और केवल काम ही नहीं करेंगे, हम एफपीओ का भी रजिस्ट्रेशन करके एफपीओ का काम भी हम सहकारिता के माध्यम से करने वाले हैं। तब मैं कह सकता हूं कि एम्प्लॉयमेंट जनरेट करने की एक लिमिट होती है, लेकिन सहकारिता के माध्यम से, कॉपरेटिव के माध्यम से माननीय अमित शाह जी जो 8,54,000 हमारी कॉपरेटिव सोसाइटी है। సికింద్రాబాద్ లో మంత్రి తలసాని శ్రీనివాస్ యాదవ్ పర్యటించారు. ప్రజా సమస్యలు పరిష్కరించడమే లక్ష్యంగా బస్తీలు కాలనీల్లో పర్యటనలు చేపట్టినట్లు ఆయన తెలిపారు. అందులో భాగంగా బన్సిలల్పేట డివిజన్ గాంధీనగర్ లో అధికారులు స్థానిక కార్పొరేటర్ కుర్మ హేమలతతో కలిసి మంత్రి తలసాని పర్యటించారు. బస్తీలు కాలనీల్లో నెలకొన్న సమస్యలను ప్రజలను అడిగి తెలుసుకున్నారు. అలాగే స్థానికుల నుంచి వచ్చిన ఫిర్యాదులను స్వీకరించి వాటి వెంటనే పరిష్కరించాలని అధికారులను ఆదేశించారు. ఆ కంప్లీట్ అని చెప్పారు. ఆ కంప్లీట్ మనం అందులో శాంక్షన్ చేసినాం. 11వ తారీఖున ఇక్కడ అక్టోబర్ 11కు మనం ఫౌండేషన్ చేసుకుంటాం. ఈ మార్పు మనం చేపిస్తాం, పక్కన మార్పు ఆ ట్రాన్స్ఫార్మర్ కూడా ఫిక్స్ చేయమంటారు, అది కూడా చేస్తాం. రెండోది మెయిన్ రోడ్ మీద ఆ సెకండ్ రోడ్ వేసాక బాగా స్పీడ్గా పోతుంది కాబట్టి కొన్ని స్పీడ్ బ్రేకర్ కావాలని అది కూడా చేస్తాం. ఎదురుగా పార్క్ కూడా కరీంనగర్ లో మెగా ఉచిత మహిళా క్యాన్సర్ స్క్రీనింగ్ శిబిరాన్ని బీసీ సంక్షేమ పౌర సరఫరాల శాఖ మంత్రి గంగుల కమలాకర్ ప్రారంభించారు. హైదరాబాద్ లోని అమెరికన్ అంకాలజీ ఇన్స్టిట్యూట్ ఆధ్వర్యంలో కరీంనగర్ లో క్యాన్సర్ స్క్రీనింగ్ క్యాంపు జరిగింది. అంకాలజీ సంబంధిత వ్యాధులను గుర్తించేందుకు ఏర్పాటు చేసిన క్యాంపులో 500 మందికి పైగా మహిళలు హాజరయ్యారు. అమెరికన్ అంకాలజీ ఇన్స్టిట్యూట్ సిటిజన్ స్పెషాలిటీ హాస్పిటల్ హైదరాబాద్ సంయుక్తంగా ఏర్పాటు చేసిన ఈ క్యాంపు స్థానిక ట్రినిటీ గర్ల్స్ జూనియర్ కాలేజీలో నిర్వహించారు. అందరూ విమెన్ 45 సంవత్సరాలు దాటిన తర్వాత ప్రతి సంవత్సరం మ్యామోగ్రామ్ చేయించుకోవాలా అంటే రొమ్ముది ఎక్స్రే, దీని ద్వారా క్యాన్సర్ ఫస్ట్ స్టేజ్లో గుర్తించి మనం ట్రీట్మెంట్ చేయగలుగుతాం. అలాగే గర్భసంచి ముఖద్వారం క్యాన్సర్కి సింపుల్ 150 రూపాయలే లేదా గవర్నమెంట్ హాస్పిటల్లో ఫ్రీగా ఉండే ప్యాప్స్మియర్ అనే టెస్ట్ చేసుకుంటే అది కూడా త్వరగా గుర్తుపట్టవచ్చు. అండ్ సింపుల్ అల్ట్రాసౌండ్ ద్వారా కూడా ఈ నిర్ధారణ చేయవచ్చు. మనం క్యాన్సర్ త్వరగా గుర్తిస్తే 95% క్యూర్ అయ్యే అవకాశం ఉంటుంది. అది ప్రజలకి చెప్పడానికి ఇక్కడ ఫ్రీగా ఉచితంగా ప్యాప్స్మియరు, అల్ట్రాసౌండ్ బ్రెస్ట్ కోసము అల్ట్రాసౌండ్, గర్భసంచి ముఖద్వారం క్యాన్సర్ కోసం ప్యాప్స్మియరు, ఇవన్నీ డిటెక్ట్ చేస్తున్నాము. డాక్టర్ గంగబాబు అని గైనిక్ ఆంకాలజిస్ట్ ఇక్కడ. సో అందరం డిపార్ట్మెంట్ అందరం కలిసి ఇది నిర్ధారించడానికి ఇక్కడికి వచ్చాము. ఇదంతా ఉచితంగా జరుగుతుంది. తర్వాత వాళ్ళ ట్రీట్మెంట్ కూడా మేము ఉచితంగా ఇస్తాము హైదరాబాద్లో. క్యాన్సర్ నార్మల్గా రావడానికి 14 సంవత్సరాలు పడుతుంది. కానీ మనం ఎంత బ్యాక్వర్డ్ ఉన్నామంటే జనాలకి అవగాహన లోపము నశిస్తుంది. అంటే ఇది క్యాన్సర్ అంటే ఏదో ఒక మహమ్మారి, అదో పెద్ద ప్రాబ్లము, దాన్ని మనం ట్రీట్ చేసుకోలేము. మనం డాక్టర్స్ దగ్గరికి వెళ్తే పరీక్షలు చేసుకోవడానికి కూడా ముందుకు రావటం లేరు. సో మేమందరము విన్నపిస్తున్నాము ఏంటంటే, ఎవరికైనా సరే తెల్లబట్ట లాంటివి, మహిళల్లో ఏదైనా ప్రాబ్లం అవ్వడము, లేకపోతే భర్తతో కలయిక తర్వాత ఏమైనా ఇబ్బంది అవ్వడము, ఏ విధమైన ఏ పరమైన స్త్రీ సంబంధిత పరీక్షలు ఏవైనా సరే, ఏదైనా ప్రాబ్లం ఉన్నా సరే, మేము ఇక్కడ ఫ్రీగా ప్యాప్స్మియర్ గర్భకోశ ముఖద్వార స్క్రీనింగ్ పరీక్ష, ప్యాప్స్మియర్ అనే టెస్ట్, ఇంకేదన్నా బ్లీడింగ్ ఇష్యూస్ ఏమైనా ఉన్నా, ఇంకేదన్నా హార్మోనల్ ఇష్యూస్ ఏదన్నా ఉన్నా కూడా అల్ట్రాసౌండ్ ద్వారా చెక్ చేసి అన్ని రకాల ఉమెన్ ప్రాబ్లమ్స్ని చెక్ చేసి దానికి తగ్గ ఏమన్నా అందులో డిటెక్ట్ అయితే వాటికి ట్రీట్మెంట్కి కూడా మేము సమకూలంగా అక్కడ హైదరాబాద్లో అమెరికన్ ఆంకాలజీ ఇన్స్టిట్యూట్ సిటిజన్ హాస్పిటల్ వాళ్ళది. శ్రీశైలం మల్లికార్జున స్వామిని దర్శించుకోవడానికి వెళ్తున్న ఎమ్మెల్సీ కవితకు కల్వకుర్తిలో ఘనంగా స్వాగతం పలికారు తెలంగాణ జాగృతి కార్యకర్తలు. ఈ సందర్భంగా కవితకు కార్యకర్తలు, నాయకులు గజమాల వేసి తమ అభిమానాన్ని చాటుకున్నారు. అనంతరం కవిత దంపతులు శ్రీ స్వామివారి అమ్మవార్లను దర్శించుకున్నారు. అనంతరం వారు మల్లికార్జున స్వామివారికి రుద్రాభిషేకం, అమ్మవారికి కుంకుమార్చన పూజలు నిర్వహించారు.
విజయవాడలోని ఎన్టీఆర్ హెల్త్ యూనివర్సిటీ పేరు మార్పుపై సినీ నటుడు టీడీపీ ఎమ్మెల్యే నందమూరి బాలకృష్ణ రియాక్ట్ అయ్యారు. మార్చేయడానికి తీసేయడానికి ఎన్టీఆర్ అన్నది పేరు కాదని, ఓ సంస్కృతి, ఓ నాగరికత, తెలుగు జాతి వెన్నుముక అన్నారు. తండ్రి గద్దెనికి ఎయిర్పోర్టు పేరు మార్చాడని, కొడుకు గద్దెనికి యూనివర్సిటీ పేరు మారుస్తున్నారని ఫైర్ అయ్యారు. బాలకృష్ణ, మిమ్మల్ని మార్చడానికి ప్రజలు పంచభూతాలు ఉన్నాయని తస్మ జాగ్రత్త అంటూ ఫేస్బుక్ ద్వారా వార్నింగ్ ఇచ్చారు. విశ్వాసం లేని వాళ్లను చూసి కుక్కలు వెక్కిరిస్తున్నాయని బాలయ్య కామెంట్ చేశారు. మాదక ద్రవ్యాల కేసులో ప్రధాన నిందితుడు డిసోజాను హైదరాబాద్ పోలీసులు అరెస్ట్ చేశారు. గోవా కేంద్రంగా డిసోజా అలియాస్ టీ మాదక ద్రవ్యాల వ్యాపారం సాగిస్తున్నాడు. ఆగస్టు 16న కాళీ అనే వ్యక్తిని పోలీసులు అరెస్ట్ చేయగా ఆయన ఇచ్చిన సమాచారంతో డిసోజాను పట్టుకున్నట్లు హైదరాబాద్ నగర టాస్క్ ఫోర్స్ డీసీపీ చక్రవర్తి తెలిపారు. డిసోజా దేశవ్యాప్తంగా 600 మందికి మాదక ద్రవ్యాలు సరఫరా చేసేవారని, హిల్టాప్ రెస్టారెంట్ లో డ్రగ్స్ డెన్ ను గుర్తించామని తెలిపారు పోలీసులు. హైదరాబాద్ నార్కోటిక్స్ ఎన్ఫోర్స్మెంట్ వింగ్ మరియు ఉస్మానియా యూనివర్సిటీ పోలీస్ స్టేషన్ ఇద్దరు కలిసి ఒక జాయింట్ ఒక డ్రగ్ సప్లయర్ ని పట్టుకోవడం జరిగింది. ఇది క్రైమ్ నెంబర్ 374/22 ఉస్మానియా పోలీస్ స్టేషన్ లో ఇది రిజిస్టర్ అవడం జరిగింది. దీంట్లో అక్యూజ్డ్ జాన్ స్టిఫెన్ డిసూజా అలియాస్ స్టీవ్, ఇతను 60 ఇయర్స్, ఇతను ఆక్యుపేషన్ ఓనర్ ఆఫ్ హిల్ టాప్ అనేది ఒక పబ్, హిల్ టాప్ అనేది పబ్, దానికి ఓనర్ గోవాలో. ఇతను డ్రగ్ సప్లయర్ లాగా ఉన్నాడు. ఇది వెగేటర్ అంజునా దగ్గర గోవాలో. సప్లయర్స్ గురించి మేము ఇతన్ని ఇంట్రాగేట్ చేయగా ఇతని కన్ఫెషన్లో ఒక 7 మంది పేరు చెప్పాడు. సో ఆ ఇన్ఫర్మేషన్ మీద హైదరాబాద్ నార్కోటిక్స్ ఎన్ఫోర్స్మెంట్ వింగ్ మరియు ఉస్మానియా యూనివర్సిటీ పోలీస్ సిబ్బంది అంతా కూడా రీసెంట్గా గోవా వెళ్ళడం జరిగింది. అక్కడ గోవా పోలీస్ అసిస్టెన్స్ తోటి ఈ 7 స్టీవ్ అనే అబ్స్కాండింగ్ అక్యూజ్ని పట్టుకోవడం జరిగింది. ప్రతి ఫ్రైడే ఇక్కడ ఫ్రైడే మార్కెట్ జరుగుతుంటాయి అతని ప్రిమైసెస్లో. అక్కడ టూరిస్ట్ కస్టమర్స్ అంతా వచ్చి అక్కడ ఐటమ్స్ పర్చేస్ చేయడము, అండ్ పీక్ ఇట్లాంటి పార్టీస్కి 3,000 నుంచి 5,000 ఎంట్రీ టికెట్ దీని ప్రైజ్ ఉంటుంది. సో ఇక్కడికి చాలామంది డ్రగ్స్ కన్స్యూమ్ చేసి వస్తారు లేదా అక్కడ కొంటూ ఉంటారు. అయితే ఇతను ఇతని ఏజెంట్స్ ద్వారా అక్కడ అమ్ముతున్నట్టుగా మాకు సమాచారం. రంగారెడ్డి జిల్లా మైలార్దేవిపల్లిలో ఖాళీ స్థలాలకు ఫేక్ డాక్యుమెంట్లు సృష్టించి అమ్ముతున్నారు అబ్దుల్ మాజీద్ షా, అబ్దుల్ రెహమాన్ లో నిందితులను అదుపులోకి తీసుకున్నారు పోలీసులు. నిందితుల నుంచి నకిలీ పత్రాలు, ప్రభుత్వ స్టాంపులు, టైపింగ్ మిషన్, నకిలీ పత్రాలు, రబ్బర్ స్టాంపులను స్వాధీనం చేసుకున్నారు. ఇద్దరు నిందితులను రిమాండ్ కు తరలించారు పోలీసులు. స్టాంప్ వెండర్ గా పనిచేసిండు. స్టాంప్ వెండర్ పనిచేసినప్పుడు ఈ డాక్యుమెంట్స్ ఏ విధంగా తయారు చేయాలి, ఎట్లా తయారు చేయాలని చెప్పేసి డాక్యుమెంట్స్ ప్లస్ స్టాంప్స్ టైప్ రైటింగ్ ఏ విధంగా చేయాలి పూర్తి అనుభవం ఉంది కాబట్టి వీళ్ళిద్దరు కలిసి ఇన్నోసెంట్స్ పీపుల్కు వీళ్ళు చిట్ చేస్తున్నారు. దీంట్లో మనం ఒక 3 సెట్లు ఫేక్ డాక్యుమెంట్స్ సీజ్ చేయడం జరిగింది. ఒక 104 ఫేక్ రబ్బర్ స్టాంప్స్ సీజ్ చేయడం జరిగింది. ఒక టైప్ రైటర్ మిషన్ ఒకటి తయారు చేయడం మన సీజ్ చేయడం జరిగింది. ఒకటి ఎంటీ స్టాంప్ పేపర్స్ ఒక 5 తయారు చేయడం జరిగింది. వీళ్ళిద్దరిని కూడా మన ఎస్ఓటీ పోలీస్ శంషాబాద్ ప్లస్ మన మైలార్దేపల్లి పోలీస్ ఇన్స్పెక్టర్ మధు వీళ్ళని అరెస్ట్ చేసి తర్వాత వీళ్ళని కస్టడీ తీసుకొని ఇంకా ఇంతకుముందు ఎక్కడెక్కడ చేశారన్నది మేము వెరిఫై చేసి చెప్తాం. అదేవిధంగా మన ప్రజలకు విజ్ఞప్తి ఏంటంటే ఈ డాక్యుమెంట్స్ కొనేటప్పుడు, ప్లాట్స్ కొనేటప్పుడు కూడా కరెక్ట్గా ఈసీ చూసుకొని ఆ డాక్యుమెంట్స్ అన్ని వెరిఫై చేసుకొని కొనాలని చెప్పేసి కోరుకుంటున్నాము. ఇట్లాంటి ఏదైనా ఉంటే మా దృష్టి తీసుకొచ్చినట్టయితే అది ముందు ముందు జరగకుండా మేము అరికట్టే అవకాశం ఉంటుంది. భూ దస్తాలకు సంబంధించిన వివిధ పనులకు ఎక్కువ సొమ్ము వసూలు చేస్తున్నారని ఆరోపిస్తూ సిద్దిపేట జిల్లా జైదీపూర్ మండలంలోని ఇటిక్యాల గ్రామానికి చెందిన కొందరు మీసేవా కేంద్రం నిర్వాహకులపై దాడి చేశారు. మీసేవాలో అవకతవకలు జరుగుతున్నాయని, చర్యలు తీసుకోవాలని ఆ గ్రామానికి చెందిన పలువురు తహసీల్దార్ సహదేవ్ కు ఫిర్యాదు చేశారు. భూదస్త్రాలకు సంబంధించి వివిధ పనులకు ఎక్కువ సొమ్ములు వసూలు చేస్తున్నారని ఆరోపిస్తూ సిద్దిపేట జిల్లా జైదీపూర్ మండలంలోని ఇటికేల గ్రామానికి చెందిన కొందరు మీసేవా కేంద్రం నిర్వాహకులపై దాడి చేశారు. మీసేవాలో అవకతవకతలు జరుగుతున్నాయని, చర్యలు తీసుకోవాలని ఆ గ్రామానికి చెందిన పలువురు తహసీల్దార్ సహదేవ్ కు ఫిర్యాదు చేశారు. ఆయన ఆదేశాలతో ఆర్ఐ నాగరాజు ఇటికేలకు వచ్చి మీసేవా కేంద్రంలో విచారణ చేపట్టారు. అదే సమయంలో అక్కడికి ఒక్కొక్కరుగా జనం పోగయ్యారు. అక్కడికి చేరుకున్న గ్రామస్తులు మీసేవలో జరిగిన అవకతవకలపై
ఎస్ఐఆర్ఐ మీ సేవా నిర్వాహకులతో అవకతవకల విషయమే ప్రస్తావిస్తూ వాగ్వాదానికి దిగారు. పరిస్థితి అదుపు తప్పి మూకుమ్మడిగా మీ సేవా కేంద్రంలో కంప్యూటర్ సామగ్రిని ధ్వంసం చేశారు. అంతటితో ఆగకుండా నిర్వాహకుడైన బైరా ఇస్తారిపై దాడి చేసి చితకబాదారు. ఆయన భార్య పైన మరికొందరు మహిళలు దాడి చేశారు. విషయం తెలుసుకున్న ఎస్ఐ కృష్ణమూర్తి తన పోలీస్ సిబ్బందితో అక్కడికి చేరుకుని పరిస్థితిని అదుపులోకి తీసుకువచ్చారు. అనంతరం పోలీసుల సమక్షంలో ఆర్ఐ నాగరాజు కు పలువురు రాతపూర్వకంగా ఫిర్యాదు చేశారు. ఈ సందర్భంగా మీ సేవా నిర్వాహకురాలు మాట్లాడుతూ తాము ఎలాంటి అక్రమాలకు పాల్పడలేదని కక్షపూరితంగా మాపై కొందరు కావాలని మీ సేవ కేంద్రంలోని సామగ్రిని ధ్వంసం చేసి మమ్మలను చితక బాధారని గాయాల పాలు చేశారని వారిపై వెంటనే చర్యలు తీసుకోవాలని తమకు ప్రాణభయం ఉందని బోరుమని విలపించారు. అరే సార్ వచ్చారు కదా అని మేము బయట నుంచున్నాం సార్. బయట నుంచుంటే ఊరు మొత్తం ఒక ఎస్సీ క్యాండిడేట్లని మెట్రోలని తీసుకొని వచ్చిండు సార్. తీసుకొని వస్తే మేము సమజాయిస్తున్నాం వాళ్ళ దగ్గర ఇన్క్వైరీ ఏం లేదు, వాళ్ళ దగ్గర అవకతవకలు ఏం లేవు కదమ్మా, మీకు కనిపించట్లేదు కదా, మేము ఏం చేయాలి, మీకు పాత కక్షలు ఉంటే మీరు చూసుకోవాలని ఆర్ఐ సార్ చెప్పింది. ఆర్ఐ సార్ చెప్పి లేదు సార్ ఉన్నారు, లేకుండానే మా హస్బెండ్ని తీసుకెళ్ళి రౌతులతో కట్టెతో గుద్ది గుద్ది తల పగలు కొట్టేసింది సార్. సాక్షులున్నారు సార్, నాకు రోడ్డు మీద తల పగలు కొట్టిరు సార్, రోడ్డు వేసి గుద్దిరు, ఈ పంతా గుద్దిరు, ఆడోళ్ళు మగోళ్ళు అందరు సార్. ముదిరాజులో హక్కులకే సమిష్టిగా ఉద్యమించాలని మండల ముదిరాజు సంఘం అధ్యక్షుడు రాఘుల రాజు అన్నారు. జగదీపూర్ మండల పరిధిలోని దౌలాపూర్ గ్రామంలో ముదిరాజు సంఘం మండల అధ్యక్షుడు రాఘుల రాజు, యూత్ అధ్యక్షుడు హేమ సురేష్ ముదిరాజుల ఆధ్వర్యంలో ముదిరాజు గ్రామ నూతన కమిటీని ఏర్పాటుకు సమావేశం నిర్వహించారు. జగదీపూర్ మండల పరిధిలోని దౌలాపూర్ గ్రామంలో ముదిరాజు సంఘం మండల అధ్యక్షులు రాఘుల రాజు, యూత్ అధ్యక్షులు హేమ సురేష్ ముదిరాజుల ఆధ్వర్యంలో ముదిరాజు గ్రామ నూతన కమిటీని ఏర్పాటుకు సమావేశం నిర్వహించారు. అంతకుముందు జగదీపూర్ నుంచి దౌలాపూర్ వరకు భారీ వాహనాల కాన్వాయ్తో చేరుకోగా దౌలాపూర్ ముద్రా సంఘంలో ఘనంగా స్వాగతం పలికారు. ఈ సందర్భంగా వారు మాట్లాడుతూ ముద్రాజులు అన్ని రంగాల్లో వెనుకబడిపోతున్నారని, ముద్రాజుల హక్కుల సాధనకే సమిష్టిగా ఉద్యమించాల్సిన అవసరం ఎంతైనా ఉందని, అన్ని రంగాల్లో ముద్రాజులు అభివృద్ధి సాధించాలన్నారు. ప్రభుత్వం ముద్రాజులకు ప్రత్యేక కార్పొరేషన్ ఏర్పాటు చేయాలని, ముద్రాజులను బీసీడీ నుంచి బీసీఏకు మార్చాలని కోరారు. అనంతరం దౌలాపూర్ గ్రామ ముద్రా సంఘం గ్రామ అధ్యక్షులుగా మైసయ్య, యువజన అధ్యక్షులుగా సిద్ధులు, మహిళా అధ్యక్షురాలుగా మాధవి, మండల మహిళా విభాగం సభ్యురాలుగా లావణ్యను ఏకగ్రీవంగా ఎన్నుకోగా వారికి నియామక పత్రాలు అందజేశారు. ఈ కార్యక్రమంలో మండల మహిళా అధ్యక్షురాలు కొన్ని జయమ్మ, మండల కోశాధికారి కొంపల్లి శ్రీనివాస్, మండల ముఖ్య కార్యదర్శులు బలరాం, ఉపాధ్యక్షులు రియల కరుణాకర్, శ్రీపతి రవి, మండల కమిటీ నాయకులు, యూత్ కమిటీ నాయకులు, వివిధ గ్రామాల అధ్యక్షులు, యువకులు, మహిళలు, ముద్రాజులు పాల్గొన్నారు. సత్యదాకా ఇదే కులంలో చేస్తాం, కానీ పార్టీలు వేరే పార్టీలు ఉన్న పార్టీలు మారినంత ఈజీగా మనకు ఈ కులాన్ని మార్చుకోలేము. కాబట్టి మన కులాని కోసం ఎంత దూరమైన కొట్లాడడానికి దేనికైనా సిద్ధంగా నేను మండల కమిటీ తరఫున సభాముఖంగా తెలియజేసుకుంటున్నాను. ఈ మా మండల కమిటీకి మీకు ఏ సమస్య వచ్చినా మా మండల కమిటీ దృష్టికి తెస్తే మేము తప్పకుండా మేము ముందుకొచ్చి ఆ సమస్యను పరిష్కరించి ఏ విధమైన సహాయ సహకారాలు మీకు ఉంటాయని చెప్పి కూడా మరొకసారి సభాముఖంగా తెలియజేసుకుంటున్నాను. గోదావరి కనిలో జీఎం కార్యాలయాన్ని ముట్టడించారు సింగరేణి కార్మికులు. జేఏసీ ఆధ్వర్యంలో ఆటపాటలతో నిరసన వ్యక్తం చేశారు. కార్మికుల సమస్యలను పరిష్కరించాలని వారు డిమాండ్ చేశారు. శ్రీశైలం మల్లన్న క్షేత్రంలో త్రయోదశి సందర్భంగా ఆలయంలోని నందీశ్వర స్వామికి పరోక్ష సేవగా విశేషార్చన అభిషేకం నిర్వహించారు. సర్కారీ సేవగా ఈ పూజ కైంకర్యం నిర్వహించారు. ప్రతి నెలలో శుద్ధ త్రయోదశి, బహుళ త్రయోదశి రోజులలో భక్తులు నందీశ్వర స్వామి పూజను పరోక్ష సేవగా జరిపించుకునేందుకు దేవస్థానం అవకాశం కల్పించింది. నందీశ్వర పరోక్ష సేవలో మహాగణపతి పూజ, నందీశ్వర స్వామికి శాస్త్రోక్తంగా పంచామృతాలతో పలు ఫలోదకాలతోనూ హరిద్రోదకం, కుంకుమోదకం, బిల్వోదకం, పుష్పోదకం, సువర్ణోదకం, మల్లిక గుండంలోని శుద్ధ జలంతో అభిషేకం నిర్వహిస్తారు. ఈ పరోక్ష సేవలో ఆలయ ఈవో లవన్న, భక్తులు, అర్చకులు, అధికారులు పాల్గొన్నారు. మహిళల అభ్యున్నతి కోసం తెలంగాణ ప్రభుత్వం నిరంతరం కృషి చేస్తుందని మల్కాపూర్ సర్పంచ్ మహాదేవి నవీన్, ఎంపీటీసీ పంజాల వెంకటమ్మలు పేర్కొన్నారు. మహిళలకు బతుకమ్మ చీరల పంపిణీ కార్యక్రమాన్ని గ్రామ పంచాయతీ కార్యాలయం ఆవరణలో చేపట్టారు. చీరల పంపిణీ అనంతరం పెన్షన్ కార్డులను లబ్దిదారులకు అందజేశారు. పేద ప్రజలు ఆర్థికంగా నిలదొక్కుకోవడానికి ఎన్నో సంక్షేమ పథకాలను సీఎం కేసీఆర్ తీసుకువచ్చారని వారు గుర్తు చేశారు. ఈ కార్యక్రమంలో ఉప సర్పంచ్ ఆంజనేయులు గౌడ్, పంచాయతీ కార్యదర్శి మహేందర్ రెడ్డి, వార్డు సభ్యులు శ్రీనివాసరెడ్డి, ఐకేపీవీఓఎస్ సంతోష, ఫీల్డ్ అసిస్టెంట్ కనకరాజు, మేకిన్ యూత్ అధ్యక్షులు కరుణాకర్, మహిళలు, గ్రామస్తులు పాల్గొన్నారు. ప్రజలందరికీ దసరా భక్తోపల శుభాకాంక్షలు. ఈ కార్యక్రమానికి సర్పంచ్, ఉప సర్పంచ్, వార్డు మెంబర్లు,
ఈఓఏ అధ్యక్షురాలు గోపాలమిత్ర డాక్టర్ గారు మరియు అదేవిధంగా యువజన సంఘ సభ్యులు మరియు మేకిన్ మల్కాపూర్ యువత గ్రామస్తులు అందరూ పెద్ద ఎత్తున పాల్గొనడం జరిగింది. మల్కాపూర్ గ్రామంలో మన ముఖ్యమంత్రి గారు గౌరవనీయులు శ్రీ కల్వకుంట్ల చంద్రశేఖరరావు గారు మన దసరా బతుకమ్మ పండుగ సందర్భంగా మన ఆడపడుచులకు ఇంటి కానుకగా చీరను పంపించడం జరిగింది. కాబట్టి అందరూ దయచేసి క్రమశిక్షణతో గొడవపడకుండా ఇచ్చింది తీసుకుని ప్రభుత్వానికి సహాయం చేసి ప్రభుత్వం యొక్క పేరు నిలబెట్టారు. పేద ప్రజల అభ్యున్నతి కోసం తెలంగాణ సర్కార్ అహర్నిశలు కృషి చేస్తుందని ఎఫ్డీసీ చైర్మన్ మంటీరు ప్రతాప్ రెడ్డి పేర్కొన్నారు. రాష్ట్ర ప్రభుత్వం బతుకమ్మ పండుగ కానుకగా ప్రతిష్టాత్మకంగా చేపట్టిన బతుకమ్మ చీరల పంపిణీ కార్యక్రమాన్ని తూప్రెన్ మండలం వెంకటయ్యపల్లి గ్రామంలో ప్రతాప్ రెడ్డి ప్రారంభించారు. మహిళలకు చీరల పంపిణీ అనంతరం లబ్దిదారులకు పెన్షన్ కార్డులను ఆయన అందజేశారు. ఈ కార్యక్రమంలో గ్రామ సర్పంచ్ లంబా వెంకటమ్మ, ఉప సర్పంచ్ హరీష్, ఎంపీపీ స్వప్న వెంకటేష్ యాదవ్, పీఎస్సీఎస్ చైర్మన్ బాలకృష్ణారెడ్డి, మండల పార్టీ అధ్యకులు బాబుల్ రెడ్డి, ప్రధాన కార్యదర్శి ఆంజనేయులు గౌడ్, సర్పంచుల ఫోరం రాష్ట కన్వీనర్ మహిపాల్ రెడ్డి, మండల కన్వీనర్ భగవాన్ రెడ్డి, ఎంపీటీసీ సంతోష్ రెడ్డి, ఇన్ఛార్జి ఎంపీడీఓ రమేష్ తదితరులు పాల్గొన్నారు. తెలంగాణ రాష్ట్రం రాకముందు ఏ విధంగా ఉండే తెలంగాణ రాష్ట్రం రానప్పుడు ఈ రాష్ట్రంలో కాంగ్రెస్ గవర్నమెంట్ అధికారంలో ఉండే రాత్రంతా నిందలతో నీళ్లు తెచ్చుకొని నిద్ర లేకుండా మంచినీళ్ళు తెచ్చుకునే వాళ్ళం. 8 సంవత్సరాలకు ఇప్పటి తేడా ప్రతి ఒక్కరూ ఆలోచించాలి. చాలా మంది మాట్లాడతారు, చాలా మంది మాట్లాడే ముందు అప్పుడు ఎట్లా ఉండే ఇప్పుడు ఎట్లా ఉంది, ఇవాళ ఆయల్లో ఏ విధంగా కష్టం ఉండే ఇప్పుడు ఏ విధంగా ఉంది, అప్పటికి ఇప్పటికి తేడా అయింది. ఒకసారి మనం ఆలోచించాలి. మెదక్ జిల్లా కేంద్రం నుంచి హైదరాబాద్ కు నూతనంగా బయలుదేరుతున్న రైలును ప్రారంభించేందుకు వెళ్తున్న కేంద్ర మంత్రి కిషన్ రెడ్డికి చేగుంట మండల కేంద్రంలో దుబ్బాక ఎమ్మెల్యే రఘునందన్ రావు బీజేపీ నాయకులతో కలిసి ఘన స్వాగతం పలికారు. అనంతరం కేంద్ర మంత్రి కిషన్ రెడ్డిని దుబ్బాక ఎమ్మెల్యే రఘునందన్ తో పాటు స్థానిక బీజేపీ నాయకులు శాల్వాతో ఘనంగా సన్మానించారు. అనంతరం బడియారం రైల్వే స్టేషన్ లో దేవగిరి అజంతా రైళ్లు ఎక్స్ప్రెస్ లు ఆపాలని చింతల భూపాల్ వినతి పత్రం అందజేశారు. ఈ కార్యక్రమంలో చేగుంట మండల ఎంపీపీ ఉపాధ్యక్షులు మున్నూరు రామచంద్రం, బీజేపీ మండల అధ్యక్షులు చింతల భూపాల్, మండల బీజేపీ నాయకులు గోవింద్, ఎల్లారెడ్డి, పాండు, సాయిరాజ్, సంతోష్ రెడ్డి, సాయిబాబా, మహేష్ తదితరులు పాల్గొన్నారు. మెదక్ జిల్లా నిజాంపేట మండల పరిధిలోని నందిగామ గ్రామంలో ఎస్ఎల్జీ హాస్పిటల్ టాయ్ క్లినిక్ వారి ఆధ్వర్యంలో గ్రామంలో ఉచిత మెగా వైద్య శిబిరాన్ని ఏర్పాటు చేశారు. ఈ వైద్య శిబిరంలో బీపీ, షుగర్, ఈసీజీ, రక్త పరీక్షలతో పాటు కామారెడ్డి కంటి ఆసుపత్రి ఆధ్వర్యంలో ఉచిత కంటి పరీక్షలు నిర్వహించారు. నందిగామ గ్రామ ప్రజలే కాకుండా చుట్టుపక్కల గ్రామాల ప్రజలు సుమారు 500 మందికి పైగా వైద్య చికిత్సలు చేసి ఉచితంగా మందులు పంపిణీ చేశారు. ఈ కార్యక్రమంలో ఎస్ఎల్జీ హాస్పిటల్ డాక్టర్ వికాస్ శుక్లా, మోహన్ లాల్, కంటి స్పెషలిస్ట్ డాక్టర్ అన్వే, బిషప్ డాక్టర్ వినోద్ కుమార్, గ్రామ సర్పంచ్ లద్దాప్రీతి, ఉప సర్పంచ్ రాజ్యం తదితరులు పాల్గొన్నారు. గ్రామము నిజాంపేట మండలం మెదక్ జిల్లాలో ఫ్రీ మెడికల్ క్యాంప్ మరి ఉచిత వైద్య శిబిరం నిర్వహించడం జరిగింది. హైదరాబాద్ నుంచి మరి నిపుణులైనటువంటి డాక్టర్లు మంచి హాస్పిటల్ పనిచేసేవారు మరి మా గ్రామంకి వచ్చి ఉచితంగా వైద్యం అందించడానికి, అంతేకాకుండా వైద్యంతో పాటు మందులు కూడా నందిగామ గ్రామంలో జాయ్ క్లినిక్ మరియు ఎస్ఎల్జీ హాస్పిటల్స్ వారి తరఫున నందిగామ గ్రామంలో గ్రామస్తులకు ఉచిత వైద్య శిబిరాన్ని అందించినందుకు గాను మా నందిగామ స్థానిక ప్యాచర్ వినోద్ గారికి మరియు ఎస్ఎల్జీ హాస్పిటల్స్ మరియు జాయ్ క్లినిక్ వారికి, మా గ్రామ పంచాయతీ తరఫున, మా పాలకవర్గం తరఫున, సర్పంచ్ ఎంపీసీ గారి తరఫున, అందరి తరఫున మా యొక్క హృదయపూర్వక ధన్యవాదాలు. నిజంపేట మండల పరిధిలోని నందిగామ గ్రామంలో ఎస్సీ నిరుద్యోగ యువతీ యువకులకు ఎస్సీ కార్పొరేషన్ జనరల్ మేనేజర్ ఆనంద్ కుమార్ ఆధ్వర్యంలో అవగాహన సదస్సు నిర్వహించారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ తెలంగాణ రాష్ట ముఖ్యమంత్రి కేసీఆర్ ఎన్నో సంక్షేమ ఫలాలు అందిస్తున్నారని, దానిలో భాగంగానే ఎస్సీ కార్పొరేషన్ ఆధ్వర్యంలో ఎస్సీ యువతీ యువకులకు శిక్షణ కార్యక్రమాలు నిర్వహిస్తున్నామని తెలిపారు. నానో, అముల్, మెడిసిటీ కిట్ లాంటి సంస్థలతో ఒప్పందాలు జరిగాయని, ఎస్సీ పిల్లలకు ఉచితంగా 3 నెలలు శిక్షణ జరిపించి ఉద్యోగాలు కల్పించేలా కృషి చేస్తామని ఆయన హామీ ఇచ్చారు. ఈ కార్యక్రమంలో ఎగ్జిక్యూటివ్ డైరెక్టర్ విజయలక్ష్మి, గ్రామ సర్పంచ్ లద్దాప్రీతి, ఉప సర్పంచ్ రాజ్యం, ఎంపీటీసీ సురేష్, గ్రామ కార్యదర్శి ఆరిఫ్ హుసేన్, ఏడీ రాములు, రాజ్ గోపాల్, గ్రామస్తులు పాల్గొన్నారు. అవగాహన సదస్సు ఈ నది గ్రామంలో పెట్టడం జరిగింది. ముఖ్యంగా ఇక్కడ గ్రామంలో
మరి డిఫరెంట్ ట్రైనింగ్ ప్రోగ్రామ్స్ మనం టేకప్ చేయాలని ప్లాన్ చేశాను. మరి అందులో భాగంగా వీళ్ళకి డిఫరెంట్ ట్రైనింగ్ ప్రోగ్రామ్స్లో అవగాహన కల్పించడానికి మరి ఈరోజు ఈ ప్రోగ్రామ్ జరిగొచ్చాను చెప్పటం జరిగింది. మరి దీంట్లో భాగంగా మరి తెలంగాణ రాష్ట్ర ప్రభుత్వం మన ముఖ్యమంత్రి గారు కేసీఆర్ గారు చేపట్టుకున్నటువంటి డిఫరెంట్ ప్రోగ్రామ్స్ గురించి కూడా చెప్పటం జరిగింది. మరి ఒక 11,000 మందికి 75 కోట్లు ఖర్చు పెట్టడం జరిగింది. మరి ఇవన్నీ కూడా మరి ఈ ప్రజలు కూడా చక్కగా అవగాహన తెచ్చుకోవాలని మరి ఈరోజు ఈ నంది గ్రామంలో పెట్టడం జరిగింది. ఈ సోషల్ వెల్ఫేర్ కార్పొరేషన్ తరఫున అవేర్నెస్ ప్రోగ్రామ్ ఇవ్వనికి ఎండి గారు హైదరాబాద్ నుంచి వచ్చినారు. ఆనంద్ కుమార్ గారు చక్కటి ప్రోగ్రామ్ మరియు అవేర్నెస్ ప్రతి ఒక్కరికి చెప్పినారు. గ్రామం తరఫున మా యొక్క వందనాలు చెల్లిస్తున్నారు. బతుకమ్మలో ఎన్నో ఆరోగ్య ప్రయోజనాలు ఉన్నాయన్న గవర్నర్. రాజ్ భవన్ లో బతుకమ్మ వేడుకలను ప్రారంభించిన తమిళసై సౌందర రాజన్. నిజాంపేట మండలంలో బతుకమ్మ చీరలు పంపిణీ చేసిన ఎంపీపీ. రాష్ట్రంలోని పేద మహిళలందరికీ చీరలు పంపిణీ చేయాలన్న సిద్ధిరాములు. జయదేపూర్ మండలంలో మీసేవ నిర్వాహకులపై దాడి. భూ దసరాల రుసుములో అవినీతి జరిగిందని ఆరోపణ. తూప్రాన్ మండలం మల్కాపూర్ లో బతుకమ్మ చీరలు పంపిణీ చేసిన సర్పంచ్. పేద ప్రజలకు సీఎం కేసీఆర్ అండగా నిలిచారన్న మహాదేవి నవీన్. ఇవి ఇప్పటివరకు నా అప్డేట్స్. నమస్కారం. Thank you.